আরে, বৃষ্টি, আরে, তাড়াতাড়ি রে, জীবনড লিখলে বেলা, দেরি করিস না। আরে, তাড়াতাড়ি আয়, লিখিল জীবনড। আরে, দেরি করিস না রে, লিখিল আলাই। শুরু হল আন্ডিয়াটার মতো চিল্লানো, খেতুর থেকে আসিল না আসিল, চিল্লাতেই শুরু করবে, চিল্লাতে খালি। জলদি আসো, বাড়িত যে এতলা কাম পড়েছে, এলা তো করবার নাম নাই, খালি ঘুরে ঘুরে আসবে, ফের বাড়িত এসে ডডাবে। আগে ওরকে জলখান দিয়ে আসো, তারপর কাজ কামলা হবে। আরে, আরে, আরে। কথা শুন রে, আয়, তাড়াতাড়ি আয়। গরম, বাপরে বাপ। ওই তো তোর খালি জলখান আর জলখান আর জলখান। বাড়িত যে এতলা কাম পড়েছে, ওরা তো করবার নাম নাই, খেতুর থেকে ঘুরে ঘুরে আসবো, ফের আসে খালি জলখান চিল্লাবো নাকি? কেন ফ্যানখান ঠিক করবা পারিস না? তোক মি দুইটা কথা কম না, কি কোন কথা লাগা চড়িয়ে কছি রে, আয় ঢাল, ঢাল, ঢাল। মুই ডেলি ডেলি নি পাম তোর মাথাত জল ঢালবা, বুঝলো? মোর আরো ভেলা কাম ছে বাড়িত। আরে ঢাল তো রে। ফ্যানখান ঠিক করলে কর, না করলে মুই ডেলি ডেলি নি পারিম আর। রে, তোর তো খালি ফ্যান আর ফ্যান, তোর কথা শুনছি নি আর ভগবানরও কথা শুনছি নি। হ্যাঁ? আরে কেমনে দুইটা টাকা বাঁচবে ওর তো নাই? হ্যাঁ? জানিস লাইনে কত বিল উঠি যায়? হ্যাঁ? কত ইউনিট হয়ে যায় এখন? এ ভগবান উঠালে রে, মোগরে উঠালে। ও জল ঢাল, জল ঢাল, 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 ঢাল। হা, হা, কি আরাম রে, হা। ও, গদ গদ করে ঢাল, গদ গদ করে ঢাল। মুই দেখ এলা রোজ রোজ নি পারিম, মোর বাড়িত ভেলা কাম ছে, বুঝলো? নিজে করলে কর, না করলে মুই গেনু। আধখান জল তোর মাথাত ঢালে দিনু, ঠান্ডা করে দিনু, আর আধখান তুই ঢালে নে। তেজ দেখাছি, তেজ, হ্যাঁ? তুই মোক তেজ দেখাছি, কেন রে? ভাতারটার উপর মায়া দয়া নাই তোর, দেখা যাচ্ছে নি, দেখার চিনতে দিন দিন শুকনা মাছ লাগি গেছি মুই, হ্যাঁ? কেন রে? তোর কামলা আগুতি, হ্যাঁ? কেন রে? অত গরম কেন রে? হ্যাঁ? তোর গরম কেন অত? তোর কি ভাতারটার উপর মায়া দয়া নাই? দাঁড়া, আর বছর না মাকাই লাগাম, না ধান লাগাম, না পাটা লাগাম, খাইস, কিলা খাবো খাইস। আর গরম দেখাছি, তেজ দেখাছি তুই মোক, দাঁড়া রে। কেন রে? হ্যাঁ? তুই মোক তেজ দেখা যাচ্ছে, তেজ। তুই ফের চলে আসলো না? চুপ, একদম কথা কম। হ্যাঁ? কেন? তেজ নি দেখালে কি তোক ভালো লাগছে নি? হ্যাঁ? কি খবর তোর শুনু মুই? হ্যাঁ? এত খালি তেজ, এত খালি তেজ তোর, হ্যাঁ? এক আম কেন যে আর বছর মাকাই, কুছ দি কিহান করিস? দেখ, তোর কাম মুই করে দিনু, এলা গুঠালে গুঠা, না গুঠালে নি গুঠা। চুপ, কথা কম। তোর মুই, তুই মোক তেজ দেখাই আজি, হ্যাঁ? তোর মুই মাকাই কিবা কইছু, আর ফ্যানড তো 4 কুইন্টাল যদি মাকাই যায় বেচিয়ে, তাও তোর ফ্যানড মুই ঠিক করিম। কি ভাবিছি তুই? 4 কুইন্টাল কেন, 8 কুইন্টাল ঠিক বেচিম তারা, তাও ফ্যানড ঠিক করে আনি দিম। ইস, বাপরে, চাই চাই করে রোদ গান দিছে। ফিচকে করে দুটা বাড়ি হুতি। মানে এলা ফের কাম নিতে একারে। বাপরে বাপ। এলা ফের বিল দিবা আছে। 7 মাসে, 14 মাসে একবার বিল দিবা আছে। দিম না কাইটে বিল লাইন দ। আহা। বাপ। এমনে তো চাই চাই করে রোদ ঘাম, হ্যাঁ? কিবা পড়বা আবে সেলামের চেন, হ্যাঁ? উফ, ভগবান। চলে যাচ্ছে ওকে, আর কি ফের? এই চলে যাবে। দিবা যাবে কোনো বিল এলা। খালি এই আসপা আছে। দুই না বাড়ি। কাহা গে, বাড়িত ছেন গে? লোকজন পামো নাই। কোনো বার কি পানু লোক? যে দুই চারটা লোক ছে বাড়িরত, হ্যাঁ? একবারও নাই। একবার না লোক পাও বাড়িরত, হ্যাঁ? হায় রে বাপ, বছর খানিক ধরে নি বিল দে। বিল না টিল দিবে, কালকা আসে যদি আমার লাইনটা না কাটবাইছু, হ্যাঁ? তো বিল টিল দিবা যাবে নাই, আর এনে করে আমি খাটবা আছি তোমার লার বাড়ি। কি করে? হ্যাঁ? ফ্যান কি করবে ফ্যান, হ্যাঁ? এই যে দুইটা পাথার এতখান বেড়া যাইতে আসতে, হ্যাঁ? আর যাবার গো তো ভালো রাস্তাও দিয়ে গেল। আসবার গো দুনিয়া রোদ ঘান আর তার দোকানটা বন্ধ, হ্যাঁ? ফ্যান ঠিক করবে, ফ্যান আর ফ্যান। এরর বাড়ি তো আরো নি ঢুকবা লাগছে, আরে বাপ রে বাপ, দুনিয়ার কথা খান মোক শুনাবে। লাইন নাই, হু নাই, হু নাই, আর বিল দিবে নাই, খালি কাঁচালা। ফ্যান ঠিক করবে, ফ্যান। আরে ফ্যানটা ঠিক করে হবে কি? কয়দিন রয়েছে লাইনটা? গরমের দিন না আসলে তো খালি লাইনটা গেল, বুকলে বুল হয় খালি যাচ্ছে। দুনিয়ার ঘর বাইরে কিনছিল হয়েছে, সব কামলা মানে মোকে করবা হবে। ওই আলসিয়াটা শুয়ে শুয়ে দিনখান খালি কাটাবে, আর মোক খালি জলখান উভাই বেড়াবা হবে। গরম খালি মোর একখানে জিভখান উকুস ফুকুস হয়ে গেছে, তারপর ঘর বেলা এত আওলা ঝোলা হয়েছে। কি হলো? তোমার জল টল দিয়া শান্ত, হ্যাঁ? তো তোমার আসার টাইম পাইনি। এমনি তো তিনটা সিনান হয়ে গেল, তাই বাই রোদ ঘাট আসছি আর অন্য করে সামটাইছেন। আমরা কি জানি নাকি যে তোমার আজিকে আসবে না এরম টাইমে? নি তো জানবেন কে, নি তো জানবেন কে, ওই ঘরের ঢুকে ঢুকে ফ্যানের বাতাস খাও। পুরো হিসাব নাই যে 3 মাসে 3 মাসে লাইনের বিলখান আসছে। আসবেন কোনো, আসবেন কোনো লাগাইছে। ফ্যান ঠিক করবে, ফ্যান। রোদিন না বসে। No, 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 এ মিষ্টি, তেরকে যে তুই, মিষ্টি রে, তেরকে যে তুমি না, জলে, জলে, এক মিনিট জলে। তেরকে যে তুই রে, আরে তোমরা। লাইনের বিল মিল দিবে নাই। দেখা পাচ্ছিস কি কিলা রাখিছে? মিটারটা যেন না দেখা পায়। কেন করছে লোকখান? প্রতি মাসে মাসে তো মুই দিয়ে দিচ্ছি বিলখান। 3টা বছর ধরে নি বিলখান দেখো দি, হ্যাঁ? কেতলা বিল আইছে? বাড়ি কি যে হল? কি হইলতে ফের? ভগবান, কি বলতো এরা? উঠ, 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 উঠ। ওর একটা তিরকিতে লাগে গেছিল, লোকখান, উঠে, উঠে। কত খাটে লাগি উঠে, উঠে। আরে, এই যে উঠিন দে রে, ঠ্যাং খান লিখা হ্যাঁ, নে, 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 নে। উঠে, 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 উঠে। কেন করে পড়লে তুই, হ্যাঁ? আরে, তোর কাছে লাগিস না। ও। এটা করে কেমন না তুই পড়ে জানো? এত বড় লোকখান যদি দোলনা থেকে পড়ে যায়, মা শুয়ে হাসবে কি না হাসবে? কথা কম, চুপ। কেমনে ফের পড়ে গেলে তুই, না দেখা? মনে করো পড়ে ফেললো। কে র? একটু চিনা নি পাতি, লাইনের বিলের লোকখান। ও, মোর মাথার উপর কে রে? এই লাইনের লোক তো এখানে আছে। এই, বস, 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 বস। দে, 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 চেয়ারখান দে, বসবা। আচ্ছা, যাবে না, যা, যা, যা। আচ্ছা। হ্যাঁ, তো দা, লাইনটো কিবা আছে ঘুরে ঘুরে? কয়নি, যেমন খাজনা তেমন বাজনা। হ্যাঁ, 2-3 বছর ধরে আসবে, লাইনের বিলটা দিবা হবে না। আচ্ছা, ঠিকই আছে, আমি বুঝা পানু। তো এত ইউনিট চারায় দিছেন কিবা তোমার? নাই, নাই, চারায় নাই। তো দেখবা হবে না, পরিস্থিতিরও দেখবা হবে না। কেমন কি? রাত করে গরম খান, লাইন তো গেল বুকলে থয়ে জুড়িয়া। লাইনের দরকার নাই, লে পালা। কালকায় লে পালাবো, মিটার টিটার খোলাই তুই, বুঝালো? তোর লাইনের দরকার নাই। ও, তুই তাহলে বিল নাই দিব? নাই দিম বিল। বিল তাহলে নাই দিব? নাই দিম। কালকায় যদি কাটে লে নি চলে যাচ্ছে তোর মিটারটা, তে কইস। কালকায় লে চলে যাবো তুই। খবরদার ঘুনঘুন করবো নি মোর বাড়িটা। লাগাই দে, লাগাই দে। তা জান ডলে লিম। নি করিম রে, নি করিম আর ওলা দিন নিছে আর যা। খালি মানে এখন গরম খান ফ্যানটা চালাবো, গেল ভুকলুত করে লাইনটা চলিয়ে। বিল টিল দিবে নাই, দুনিয়ার খালি কমপ্লেন খান মোকা। কে জানেন, কে জানেন, চা খান তো খাই যাও। তোমার বাড়ির চা মোর মুখত চড়বে নাই। আরে ও, যাবা দে রে, দে, চার কাপ লা দে। তোর বাপরে।